여기 길순이가 길순이가 점순이를 지금 딱 보고 노릇모습을 지금 보고 있네 길순이가 점순아 행복아 삼성이는 겁이 나서 저 뒤에 있다 저 뒤에 길순아 길순아 평화로운 모습 아, 잿소리 아, 너무 좋아요 저 뒤에 매실나무 저 뒤쪽에는 매실나무도 다 졌습니다 다 졌습니다 이제 예쁘게 꽃들이 예쁘게 꽃들이 예쁘게 꽃들이 막 날립니다 이제 완전한 봄입니다 이제 완전한 봄입니다 이제 완전한 봄입니다 아니에요 저 위에 저 위에 자는 곳이 있습니다 맨대로 놔서 노는 재롱 한번 보세요 아, 너무 귀여워 너무 귀여워 그지야 운동하러 가십니까 나도 갔다 왔어요 진짜 평화로워 여기는 그지야 마머리 저걸 키우고싶는데 네 키우니까 마옥산에 올라가서 똥을 싸서 냄새 안 와서 이 새끼를 갖다가 저 저 덕분 수술 다 해놔도 뭐 덕분 수술 중성화 수술 다 했습니다 데리고 와서 키우세요 제발 제발 부탁드립니다 감사합니다 너무 싸서 아 그럽입니다 아 저렇게 평화로운 아이들 저 생명인데 데리고 와서 키우세요 부탁합니다 저 재롱 뜨는 거 보세요 아유 점수위 재롱 뜨는 것도 그렇고 행복이 길 수위 아유